안녕하세요. 여린영감입니다. 기온이 급강하며 겨울이 빨리 올 것 같은 분위기입니다. 드디어 장작의 계절이 돌아왔네요. 시골집에 살며 빼놓을 수 없는 겨울 낭만 중 하나가 장작을 피우는 난로불이죠. 느린 영감이 귀촌하며 장작되는 난로를 갖기 위해 선택하고 만든 과정을 정리해서 올려보겠습니다. 시골집으로 내려갈 계획을 하면서 내 머리에 처음 떠오른 그림은 벽난로 앞에 턱 앉아서 타닥타닥 장작 타오르는 소리를 들으며 시원한 맥주 한잔하는 우리 모습이었습니다. 날씨가 차가워지며 밖에서 해야 할 공사일이 마무리 단계로 접어들면서 더 추워지기 전에 난방 문제를 해결해야겠다 싶었습니다. 그래서 책상 앞에 앉아서 인터넷 검색을 시작했습니다. 검색어는 시골 사는 들딱들이 로망 벽난로. 하지만 벽돌을 쌓아 벽 전체를 난로로 만드는 정통 서양식 벽난로를 만드는 건 불가능하고, 통칭 벽난로라고 불리는 주물난로를 검색해 보았더니 우리나라에도 놀라울 정도로 다양하고 많은 벽난로 모델들이 있더군요. 금순이와 함께 벽난로 모델을 보며 마음에 드는 몇 개를 골라 가격을 보고는 고개를 끄덕였습니다. 생각보다는 그리 비싸지 않아서 말이죠. 웬만큼 수군 가는 주물로 만든 모델은 300만원 선이었는데요. 그 정도면 뭐 싶었던 우리는 연통 가격을 보고는 깜짝 놀랐습니다. 연통 가격이 벽난로 가격과 거의 비슷했습니다. 이종의 스텐으로 만들었기 때문이라고 하네요. 그러니까 300만원짜리 벽난로는 설치비 포함한 연통 가격이 300만원 정도입니다. 결론적으로 300만원짜리 벽난로 놓으려면 600만원 정도가 듭니다. 다른 모델들도 대동소이, 200만원짜리는 연통 가격도 200만원 선, 150만원짜리는 150만원 수준. 싼 연통도 있다고는 하지만 연기 나가는 걸 보정할 수 없다네요. 뭐 그렇습니다. 전문 시공자들이 시공해 준다는 가격이긴 하지만 우리 형편은 600만원이 6억 같습니다. 게다가 300만원 이하의 모델들은 모양이 별로 사고 싶은 마음이 들지 않아서 구매 의사가 사라져 버렸습니다. 이럴 때 불쑥 맨땅에 헤딩하는 습관이 들어서인지 만들어 볼까 하는 생각이 들었습니다. 시골집에 내려와 이것저것 만들다 보니 간이 부은 거죠. 하지만 주물을 부어 만들 재간도 없고 철판을 용접할 재주도 없으니 내화벽돌이나 흙으로 빚어 만들면 되지 않을까 싶어 검색을 해봤습니다. 그랬더니 이런 황토 냄새 물씬 풍기는 자작 벽난로가 보이는군요. 벽에 붙어 있으니 벽난로 맞지요? 대단한 감각입니다. 이 난로를 만드신 분은 예술계통의 작가님이었던 것 같습니다. 시판되는 벽난로와는 느낌이 많이 다르긴 하지만 난로 위에 물도 끓일 수 있고 모양도 예쁘고 따스한 정감도 있고 무엇보다 돈도 덜 들 듯한데 이렇게까지 예쁘게는 못 만들어도 비슷하게는 만들 수 있지 않을까 용기가 솟았습니다. 문제는 작은 방에는 이 스토브로 화력이 충분하겠지만 우리 시골집은 공간이 제법 넓어 저 정도의 크기로는 부족할 것 같습니다. 그래서 아무래도 주물 벽난로를 다시 사야 하나 싶어 사용 후기를 검색해 보니까 화력이 생각보다 약하고 모양은 번듯하고 좋은데 의외로 벽난로 실사용 만족도는 그리 높지 않더군요. 만족도 높아 보이는 사용 후기 모델도 있어 가격을 보니 가격이 후덜덜합니다. 우리 같은 서민에게는 그림의 떡입니다. 에라, 벽난로는 포기하자. 우리 주제에 무슨 장작불꽃을 보며 장작 타는 소리를 듣겠나. 하지만 뭔가 아쉬워서 내친김에 책상머리에 들러붙어 구글링을 하던 중 눈에 들어오는 특이한 난로를 발견했습니다. 유니세프인가 어디 국제적인 사회단체 주동으로 아프리카의 빈민들을 위해 개발한 난로라는데 일반 장작난로에서 소요되던 장작의 70% 정도를 절감할 수 있고 제작비도 마음먹기에 따라 아주 저렴하게 만들 수도 있다고 합니다. 이 부분에서 왠지 우리에게 딱 맞을 듯한 느낌이 들더군요. 그 스토브의 이름이 로켓 스토브입니다. 로켓만큼 화력이 강하다고 해서 붙인 이름이라고 합니다. 시골집을 꿈꾸셨다면 한 번쯤 들어보셨죠?
사실 벽난로에 실망하고는 그냥 거실에 임시 설치해 놓았던 주물난로를 사용할까 생각도 했었는데, 이 난로가 장작 먹는 하마입니다. 열기는 후끈후끈한데 한아름 장작을 갖다 넣어도 1시간에 후루룩 다 태워버립니다. 그런데 70%의 장작을 아낄 수 있다면 이거 횡재하는 거죠. 그래서 대체 로켓 스토브가 어떻게 생겼나 싶어 이미지 검색을 해봤는데 이렇게 생겼네요. 좀 이상하게 생겼죠. 하지만 우리 시골집 수준하고 얼추 찰떡궁합인 듯한 모양입니다. 커다란 드럼통이 연소통이고 앞의 뚜껑 덮인 구멍이 장작 투입구입니다. 겉은 아프리카 사람들을 위한 난로답게 진흙으로 만들었군요. 이렇게 생긴 스토브가 어떻게 그런 고효율을 낼 수 있는 것일까 궁금하죠. 아래 글에 그 내용이 있습니다. 내가 이 내용을 자세히 설명하는 이유는 로켓 스토브를 만들어 직접 사용해 보니 정말 좋더라고요. 잘 기억하셨다가 귀촌하실 때 시골집에 꼭 만들어 보시라고 강력히 추천합니다. 로켓 스토브의 장점과 열 에너지 이용. 1. 장작을 똑바로 세울 수 있기 때문에 장작 끝에 연소점을 집중시킬 수 있다. 중력에 의해 자동으로 장작이 연소실 밑으로 타들어간다. 2. 로켓 스토브의 연소실 구조는 급격한 각을 가진 J자 형태이다. 이러한 형태 때문에 낮은 연소실 입구로 차갑고 무거운 공기가 빨려 들어가고 높은 열기 상승구 쪽으로 뜨겁고 가벼워진 열기가 밀려 올라간다. J자 형태의 연소부 구조가 바로 로켓 스토브의 핵심 구조라 할 수 있다. 3. 연소실과 연소로가 단열 처리되어 있어 고온을 유지하게 되고 완전 연소된다. 4. 열기가 상승하게 되는 수직 연통이 내장되어 있고 단열재로 감싸져 있어 고온을 유지하고 화염과 열기의 흐름을 로켓처럼 가속시킨다. 이 내용들이 기본적인 스펙인데요. 느린 영감은 구조를 조금 바꾸어서 사용 중입니다. 제작 과정을 천천히 보여드리면서 설명드리겠습니다. 그러나 아무리 효율이 좋고 제작비도 저렴하게 된다고는 하지만 실내 드럼통이라니 모양이 너무 살벌하지 않나 싶은 마음도 듭니다만, 우리와 같은 생각을 가진 많은 분들이 이 로켓 스토브의 기본 원리를 응용해서 다음과 같이 다양한 모델로 진화시키고 있더군요. 이 자료들을 찾아보며 제 머리에도 나름대로 이렇게 만들면 좋겠다 하는 그림이 서서히 떠오르기 시작하더군요. 오늘은 너무 내용이 길어지기 때문에 몇 번에 나누어서 마무리하도록 하겠습니다. 오늘은 백거이의 시조 한 수로 마무리하겠습니다. 노구의 신배주, 술이 익어 부글부글 괴어오르고 홍리 소화로, 작은 화로에는 숯불이 벌겋다. 만내 천욕설, 해질녘 눈이 올 것 같은 날씨에 능음 일배무, 술 한잔 하지 않을 수 있겠는가. 오늘은 여기까지입니다. 구독과 좋아요 부탁드립니다. 고맙습니다.